Ya udah udah. हेलो गाइस, कोपली रिवर में मछली का वजन अभी लग रहा है। आप लोग देख सकते हैं, ये देखो मछली कोपली रिवर में लगा हुआ है, सिर्फ जल में। ये लोग बड़ा बड़ा मछली पकड़ रहा है, अभी देखो। এটা হাতৰ লগত জাল ধৰিবি, এটা দবাই লবি, এনে কৈ দিব। ইয়া দেখো কপলি লিভাৰ, এটা জালটো দবাই দিন বা কিতে লাগব কৈ লন ফ শুনছে না নামা শুনছে না আৰু কপাই লতি ক হলো নামি ল তো কিতে জালটো অলপ দবাই গামছাটো ভিজাই ল হয় কিমান জালটো অলপ দবাই ল আকো মাছ ধৰিবি এৰি দিবি কেলা মুন বয়লা এই খুড়ুটো মুনাত বড়াই লওক আগত। পাব রাতে বুট পাব, এটা খুঁজ হয়ে থাকবে, পাই থাকবে। ঠিকে আছে দে। নদীত মাছ, বৰালি মাছ নাই দুটো, এইটো চাওক বৰালি মাছ ইমান ডাঙৰ হৈছে। এইটো উঠাবি দে, ধৰিবি, মই চাদা বনাম। এইটো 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 চাব দিয়া, এইটো তাত মানে চাব নম্বৰ প্লাগ, কোনে বিচি আছে এইটো পাছ কৰিব। বহুত আছে সব একদম, বই খাইতে লাগে না, এটা ধর লাগে না, এটা বইয়ের কথা কইছি না, এটা একদম পুরো সব সবই দেখব। শুভিয়ে মা নক শুভ না পানি বাড়তে আছে,
Iya, mas potus di kaya sudah menunggu. Iya, kopi mas nori, nori mas. Jalot paisen nah. Iya, tuh pak, iya tuh masih ya, bodas sesak. Mas tuh, borali ase, kalia mas ase. Oh iya, itu. Ini enggak mas tuh, aja kalian dah kapuli buat buatan. Iya, tuh nori maksud, nori kopi teh buat saya lari ya tuh. Lapis mana tuh? Utau. Eh kopli loaded mas bhun uzan lagi ase. Ini saupar apun loge. Masar uzan. Masar uzan. Mas kisi mutton hoibo? Spam.